বাথরুমো খাড়া অইলায়। তুমি কিতা বুঝো নি ফ্লাশ করবায়? এই, রাষ্ট্রীয় শালিয়ে যখন কথা দিছে, ইনশাল্লাহ পাস করি দিমু। আর এক খবর জানোস নি? কত মানষর গেছে গেছি, কত জনর দুয়ারে দুয়ারে গেছি, একটা মানষে কিন্তু কইছে না যে দিত নায়। জিকা করিস কাট্টু শালি এই যে। কাট্টু শালির কথা কুনটায়? ইগু এক ধান্দাবাজ, আর তুমি আরো কইলাম না কুনটা। এই। তুমি ইগুর কথা হুনিও না। আমার ফিল্ড নষ্ট করিস না তুই। কাট্টু শালিরে আচ্ছাড়া করা দিত নায়। কাট্টু শালিয়ে তোমারে মারিয়া খাইবো, তো বুঝবায়। বালাই দেখতে পারস না, ধুর। বালাই দেখতে পারস না। ভাই, কিতা হলো? ভাই, সালাম আলাইকুম। ও কাট্টু শালি, বস, বস। ও কাট্টু শালি, ব্যাপার হইছে ভাই, মাঝামাঝি আইছি। আর ফিল্ডও ভালো। তো তুমি, তোমার অবদান ভাই, তোমার অবদান। আমি তো আপনারে কইছি যে আপনে পাস করবা, বুঝছইন নি? হয়। মোটামুটি মনে করো লগে আমি যারার লগে, আমার তো এটা মনে করো লগে এলাকাত একটা প্রভাব আছে। ঠিকটা আমি নিজে রাখি, তুমি কুনতা কওয়া লাগতো না, নিজর গিয়ে বুঝে না। ব্যাপার হইছে এখন পরে তার কল্লা মাঝে তো না। কোনো লাগানো নাই। টেকানো নাই। কি কিতা করবো? হয়। তুমি এক কাম করো, তোমার ভাইর গেছে ফোন দাও। খবরদার, আমার ভাইরে আর ফোন দিবায় না। ওই! কম টেকা আনছো নি? ভাই সাহেব, এই, থাম। শান্ত। ওটা না হলো, ভাবি। এখন যেহেতু তাইন আগুয়াই গেছে, মনে করি লোকা কাম তো বহুত মোটামুটি মনে করি লোকা 50 ভাগ কিন্তু সম্পন্ন হয়ে গেছে। না নি? এখন কিন্তু কন্যা মা যাইতো না। আপনে একটা ফোন দিয়া আপনার ভাইরে গিয়া কইবা, বুঝাইয়া কইবা। আগে কত দিছিলা? 10। 10 দিলাইছো? 5 দিছো না আগে? 5। আচ্ছা। আগে 5। এখন বিষয় হইল গিয়া রিয়া, ই যে টেকাটা তাইন দিরা, তান তো মোটামুটি মনে করলো ব্যাংকত হইলেও টেকা মতো থাকলো না। ইগুন মনে করলো তানরে ওলা কইবা বুঝাইয়া তুমি যে ইগুন আসলে ব্যাংকত হইরা। নির্বাচন বাদে মনে করিল টেকা তো করে মিয়া সরকারর যা টেকা আসলে করে তো তোমার। এরে ওই না। কিতা? তুমি বেচার কথা হুনিও না। তুমি যে অত টেকা আনরায় আমার ভাইর কান্দা থাকি, ইগুন দিবায় কিলান? তুমি পাস করবায় কিনা ওটা দেখো। কাট্টু শালি। ভাবি, সারা এলাকারে আনিলিছি আমরার মুঠিত। ঘররটারে আনতাম পারলাম না। না, না, ইগু আপনে ইগু রাত্রে বুঝাইন যা। ইগু অনকু বুঝাইয়া লাভ হইতো না। অন বিষয় হইল গিয়া ভাবি, আমি আপনারে কই। এই যে টেকা পয়সা উঠিয়া কইলা, আজকে তো এই যে গো, আপনার জামাই যদি মনে করলো চেয়ারম্যান হয়, বুঝছেন নি? তে আপনে কিতা চেয়ারম্যানর বউ? আপনার যে পাওয়ার, ই পাওয়ারে তো মনে করলো আমি এই যে ও যে কান্দাত বইছি, কান্দাত তো বইতাম পারতাম না। হো, না দূরই বওয়া লাগবো। বুঝছেন নি? মানষে ইয়া কিতা কইবো? চেয়ারম্যানর বউ। অইছে, ইতা স্বপ্ন আমি দেখি না, তুমরা জীবনেও পাস অইতায় না। না, না, স্বপ্ন আপনে দেখইন না, এগুই লোকের আপনার দোষ, আপনে স্বপ্ন দেখতা চাইরা না, বাবা। ভোট একটা নষ্ট অই যাউক, করো। এই, দূর। ইলেকশনের সময় তো যাইবে না। হুনো গা, বউয়ে তো রাগ করি মাতায় না, কেনে জামাইর লাগি কিন্তু কাম করবো, বুঝছইন নি? ভাবি মনে হলো নির্বাচনের সময় গনাইয়া আনলে ভাবিরে তো আমরা নিমু, বুঝছইন নি? আচ্ছা ভাবি, জিও কিতা, তোমার বুলে ভাই দুগু না কিতা কাতার? আমার ভাই বিদেশ থাকলে তোমার তানো অত সমস্যা না, না, অনকু আপাতত তানরে একটু সাহায্য সহযোগিতা করে না কেনে? ও ভাই, বড় ভাইয়ে ফোন দিছি। ও ইলেকশনের ফিল্ড বালা, বালা, বালা। ইয়ো করছি, ও যে কাট্টু শালি তো লামছে ফিল্ডো। ও, এই কাট্টু শালি লামছে, যেগুন দিছলায়। শ্বশুরিলে, শ্বশুরিলে। না, না, কাট্টু শালি শ্বশুরিলে লামছো নাকি ফিল্ডো? জিও করছইন। ও, সব একটা মানষরে ভাই না করছে না, যে তেরা মিয়ারে ভোট দিত না। কথা দিছে, কথা, কথা। কথা দিছে। ওই, ও ভাই, টেকানো নাই। এটা নির্বাচন বাদে দিবা, নির্বাচন বাদে। পাঠাইবো, বা আসে। ওই, দিলাইও, কিছু বাইরে দিলাইও। কাট্টু শালির লগে মাতো। আমার ফিল্ড সম্বন্ধে অবগত হও তুমি। টেকা তো কিলা রুজি করে তুমি, আমি জানতাম। ওই ফুলবানু বালা আছে। ও কাট্টু শালির লগে মাতো ভাই, আর টেকা লাগবো। বুঝাই। হ্যালো, সালাম আলাইকুম। জি অয়, জি অয়, জি অয়। ও আল্লাহর রহমতে আছইন, বালা আছইন। জি অয়। না, আমি আর বিয়া শাদি আর করতাম না। বুঝছো? আর ই বয়স রইল না। আচ্ছা, না, হুনো, কাজে নির্বাচনের যে বিষয় আসলে আইছে, মানষে এমন বাটে কথা দিছে, বুঝছইন? মানষে তো খালি পারে না, না, তান শরীরে উরিলে মারিল নে ভোট, বুঝছইন নি? নির্বাচনের দিন বিকালে দেখবা আল্লাহর মধ্যে ভোট কারে কয়, বুঝছইন নি? মনে করি লোকে আপনার ভোট, আমরার ইউনিয়নে আছে, 3600, 3600 নায়, মোট অইলে মনে হয় 7500, না নি? 7500। তে মনে হলো কি আমার 7500 ও আমারে চিনেন মোটামুটি, আর আমার একটা সম্মানও দেয়। সবটি দিব। বুঝছইন নি? আর আমি যেহেতু নামি গেছি সশরীরে, একবারে মনে হলো কি পাও থাকি মাথা পর্যন্ত নামি গেছি, আমার ফেয়ার পানি ভাঙ্গিয়া যাইরাম মানষর ঘরে দুয়ারে। তবে সব মোটামুটি আল্লাহর মতো কথা দিছে, ভোট সবটি নই দিব। আর ইগুলো দিয়ে গিয়ে, না, আপনার কথা হুনুক, আমার কথাটা শেষ করিলাই, কথাটা শেষ করিলাই। এখন বিষয় হইলো, আপনে তো টেকা পয়সা দিয়া সাহায্য কররা, বুঝছইন নি? মনে করলো কি এখন ব্যাংকত হইরা, এর বাদে মনে করলো কি তাইন পাস করা বাদে, আপনার ভাই পাস করা বাদে 2 মাস লাগতো না এখন। ও, 2 মাস, 2 মাস না, একটু সময়ও লাগবো। আচ্ছা, যাই হোক, পাস করা বাদে মনে করিল কি আপনার সরকারর যা টেকা দিল সব আপনার ঘরে হামাই দিব। না, অখন আটকাইন না, আটকাইন না, 50 ভাগ কাম কিন্তু সম্পন্ন। না, না, ও তো মার্কা পাইলে তো, মার্কা তো আর কুনু বিষয় না, মার্কা তো লইয়া মজুরে গিয়া। অয়। আচ্ছা। আচ্ছা, তে পাঠাউক্কা। জি অয়, আল্লায় আপনারে হায়াত দেউক্কা। আপনারার তো গৌরব বা। যেইটা ইয়া দেশো ইয়া নাম বা কইবো চেয়ারম্যানর ভাই। জি অয়। সালাম আলাইকুম, সালাম আলাইকুম। তুমার হকল কাম রে বা আমার করিয়া দেওয়া লাগে, বুঝছো? ডাইরেক্ট কল দিছি বা, টেকা বাক্কা কাটি গেছে। আমার ভাইর টেকা গুনতা তুমরা জলেও ফালাইবায়। ফার্স্ট তো জীবনেও অইতায় না। কাট্টুশ আলী, মনে হয় ঘরর বউর ভুটটা পাইতাম নায়। ধুর মিয়া, দারা হিসাব ইন্না করো আর এত রস। আস্তে মাতো, দয়া কুল নষ্ট করবায় আমার। তুমি মিয়া বউরে তুলিছো মাথাত, বউ মাথাত তুলিয়া রাখইন না, বউ রাখতা সবসময় সিংলার উপরে। একটু সুন্দর করি ডাক দেও, দেখো না আইবো। মানুষ বালা। আমি ডাক দিতাম নি? মানুষ বালা। সুযোগ দিলেই দেয় না কিতা? না, মানে, ডাকার সুযোগ আছে। ও ভাবি, ভাবি। ও ফুলবানু। ভাবি। কিতা অইছে? কত ডাকাডাকি কিতা? না, ভাবি, অইছে কিতা জানইন নি? ও তো আমার তো আর ঘরো বউ-মিনি নাই। এখন তো আপনারা জানইন। বুঝছইন নি? এর লাগি আপনারার উপরে দায় দাবি। আপনারা আমার আপন আর কি। কিতা রানছইন নি? একলা এক আতো রান্দা, একটু সময় লাগবো। না, না, খাইয়া যাইবায়। ই রান্দিলিবো ফট্টারে। এটা আগুন জ্বলের মিয়া কইরা খাইয়া যাইবায়। বুঝছো নি? নির্বাচনর সময় কত জনে কত জাতর লাল পানি, কালা পানি খাওয়ায়। আমি তো কুনু জাতর পানিও দেখি না। লাল পানি, লাল পানি। চা, লাল চা আর দুধর চা। ও, ওটাও মনে করলা, তুমার কাছে চাও, চা ছাড়া তুমার মাথার মাঝে কিচ্ছু নাই। যাই হোক। কেনে? তুমার তানরে কিতা গাঁওয়ালার মানষে খাওয়াইছে না নি? ইলেকশনো খাড়াইলাম আমি। গাঁও খাওয়াত যাই না কিতা আমি? আপনার কাছে আইয়া মনে করলো, আপনার আছে গতিকে আইয়া আপনার কাছে, আল্লায় যা দিছইন আপনারে, অন্য লোকে দায় দাবি করিলাই। এর লাগি অকলানো গিয়া করলিমু না কিতা? আমার গুন তো শেষ করায়, আমার ভাইর গুন তো শেষ করায়। না, মন বালা। ই নিজর হিসাবে মাতের। কাট্টুশ আলী, তুমি রাগ করিও না, বুঝছো? না, রাগ নাই ভাই। অয়। রাগ আর করমু কিলা? এরা এই ভাবে রান্দা মনে অইছে না, না নি? না, অই যিবো, অই যিবো, অইতে আর কত সময়? 2 মিনিট, 3 মিনিট। আমি মেশিন নায়। সময় লাগবো। না, ভাবি, ও, সময় খাইয়া যাইবায় নে। না ভাবি, ঠিক আছে, ধন্যবাদ আপনারে। আপনে যেন কইছইন, আমি খুশি। খাইমু নে, আর আপনার তো আর আছেও খাইমু। বুঝছইন নি? এর যাই কি? না, না, কিলা যাইবায় কি? খাইয়া যাইবায়? না, যাই। ও ভাই, কাট্টুশ আলী? না, যাই। এরে। আচ্ছা। বুঝছইন, প্রচারণা তো শুরু করিছি। অয়, না, এগু ঠিক আছে। আর আমি যাই কি? করলাম। খাইমু। খাইয়া যাইতায় না। রাগ করি মাতিস না, কাট্টুশ আলীর লগে। কি বেটার লগে তুমার অত ওই, ধ্যাৎ, ধ্যাৎ। ওই যা। আমার, ও কাট্টুশ আলী, কোন ভাই বে? কি করে ঠিক করতাম? ও কাট্টুশ আলী! এ বেটা নিম্বর, কিতা করে? তোর শরীর কত ভালা নি? ভালা। দেখিয়া তো মনে অয় না বেটা, অত আলাপ করস রে, কিচ্ছু খাস নি? না, না, ইতা অভ্যাস নাই। খাইলে খাই অভ্যাস, বয়সে তো খাই নু। ইলেকশনর আগে আমার অনো গিয়া খাইছে, সমস্যা নাই। ইলেকশনর আগ পর্যন্ত ফ্রি, সবটা ফ্রি। ও, না। আচ্ছা, মানে হুনো, ঘটনা অইলো, তানরে তো চিনরায়। চিনরাম। খুব ভালা মানুষ। খুব ভালা মানুষ। নাম কিতা আমার? তেরা মিয়া। পাস করমু ইবার। তুমারে এই পর্যন্ত কওছাইন কুনু বেটায় না করলো নি বুলে পাস করতো না? না, না করছে না। তুমি কাট্টুশ আলীর উপরে মাতো কেনে? না, না, ঠিক আছে। এখন অইলো গাড়ি নির্বাচন তো আইছে। আইছে। বউত চেয়ারম্যান মেম্বার অকল আইয়া গেলা। উন্নয়ন কই? নাই। সবটা নিছে গি পানিয়ে ভাসাইয়া। সব নিছে। এই যে বন্যা অইলো, বন্যা কিতা করছে, ঘর বাড়ি মানষর হক্কলতা নিছে গি, কুনু আমরাও নাই, বুঝছো নি? নাই। আর যাই হোক, অনকু ই হক্কলতাও আমরা রক্ষা করার একটা ব্যবস্থা কররাম আর কি। আমরা ই দায়িত্ব লইছি, তাইন ইবার চেয়ারম্যান খাড়া অইরা, ভোট দিতা। আচ্ছা, খাড়াউক্কা, মার্কা উর্কা পাউক্কা। মার্কা তো মনে অইলো এটা পাইলিছইন বলা। আমি নিজে মার্কা তেরা মিয়া। তেরা মিয়ার কুনু মার্কা অয় না মিয়া। মার্কা অন থাকি আনা লাগে। ও, সিল উপরে মারতো, সিল। আচ্ছা, উবাই হুনো, তাইন নতুন তো, সব তো মানে মনে করিলো, এটা ঠিক অইযিবো। লাইন আপ অইগেলো, ঠিক অইযিবো। এখন বিষয় অইলো গিয়া, তানরে ভোট দিতায়। আচ্ছা, মার্কা পাউক্কা ভাই, খালি তুমি দিতায় না, তুমার ঘরো ভোট কটা? কয়টা? আছে পাঁচ ছয়টা। বিয়া খান করছো নি? না, বিয়াও করছি না। হে বিয়া করছে না, এবো করবো। ইলেকশনর আগে এখান করাই দেও, খরচ আমি দিমু। তুমি মিয়া। ভাই, একটা ভোট বাড়বো। ওই না, ভোট তুলাইতে পারবায় নি। খালি মাতো বেশি, হকল মাতো মাতো হবে। না, ইবার না, আগামীতে পারবায়। হুনো, তাইন ভোটো খাড়া অইরা ভোট দিতায়, হ্যাঁ? তার মুখা খেয়াল করি। অয়, করমু, করমু। টেকা পয়সার কুনু চিন্তা নাই। আর অউ যে রাস্তাবাদি যাইরায়, কাঁচা না পাকনা রাস্তা? ভাঙ্গা, মাটি বে। টাইলস লাগবো, tiles, tiles. Tiles. হাজম পাকাইলাম। একবারে মনে করলা মুখ দেখতে পারবায় তুমার। হাজম পাকাইলাম। আল্লাহ, এখন চেয়ারম্যান তো আমরা চাই। বুক মিলাও। হে, অয়, বুক তো অবশ্যই মিলে। সারা জীবনও মিলাইমু। ই কিতা কও? তে যাউকা। আচ্ছা। আল্লাহর হাওলা। কিতা নাম তান? মিম্বর আলী। মিম্বর আলী। আর ভুলতাম নায়। আচ্ছা, ঠিক আছে। ভুলতাম নায়। তুমি তান বাড়িত আইও। জি। আইও। ইনো চা, নাস্তা। আপনি মাঝে মাঝে করবায় না। করমু, ইলেকশনর আগে সবতা ফিরি। আপনি। জি। ইলেকশনর আগে। খাইবা না, ইয়া খাইতা বা। জি, জি। বলে বিরিয়ানি। আমরা খাইতাম। জি, জি। আমরা জনগণ। একটা মানষে না করে না। খালি মিয়া বেশি মাতো। আওয়ার লাগে, নির্বাচনো ইলা অয় না, নির্বাচনো বুঝছো নি, ঘন্টা ফাটিয়া যায় নির্বাচনী প্রচারণা। আস্তে মাতো, ও চাচা রে। কই বা চাচা? ও ভাই, বারে, বারে ভাই। আসসালামু আলাইকুম। আমরা তেরা মিয়া নির্বাচনো খাড়া অইছে। চেয়ারম্যানি। ও, আন্ডে পাও ধরি সালাম করো। না। মুরব্বি মানুষ। না, আমার বাপ না ভাই, পাও ধরি সালাম করতাম। নির্বাচনর সময় হকল বাপ, হকল ভাই, বুঝে না? সালাম করতাম না। হয়। দোয়া করো কাতান্ডে। মাথা তো এটা। মার্কা পাইছেন না পাইলিবা, বুঝছেন নি? আপনে গিয়া ভোট দিতা। আপনারে অবশ্য রিস্কা দিয়া নিমু তানরে নির্বাচনর দিন। জি। রিস্কা দিয়া নিমু, বুঝছেন নি? যাইতা। আর চাচিরে নু ভোট পাইতাম। ও, তো হইব না। দিতো দিবা, চাচা দিলে চাচি, চাচি দিতা নাই নি। আল্লাহ মাবুদ। ও, না, মিলবো ভোট তো। হেরে বুঝো মিয়া, পুরাই বুঝো না। হ্যাঁ, ঠিক আছে, পাইতাম। কার ভোট দিবা, হি? বুঝছেন নি? ইনো আমরা মার্কা টার্কা জানাইমু। ঘর কতখান জাগার উপরে? এটা? বেশি মাতিও না, খালি করে দিতা ওখানে, মিয়া। না, কইলাম না, ইটা সরকারি তহবিল পাওয়া বাদে তুমি ইটা দিও করতায়। ইলেকশন পরে দিমু, ইলেকশন পরেও দিমু। উন্নয়নর একবারে জোয়ার বই দিব। বাসাই দিব। তেরা মিয়া যদি একবার পাস করে। আচ্ছা। আর মনে করলে তেরা মিয়া, মনে করলে তেরা মিয়া, আর যে বিষয়টা হইলো, তেরা মিয়া মনে করলে পাস করলা। পাস করা বাদে কিন্তু তেরা মিয়া, আমরাও কিন্তু ইটা চালাইমু, আমিও চালাইমু, ইটা বুঝছো নি? আর আপনারা সুবিধা অসুবিধা তো আমি দস্তখত সব আমি দিমু। চেয়ার বইয়া। আচ্ছা। দিমু তো, তুমিও দিবা কোনো সময় বা, সমস্যা আমি দিতাম পারতাম না রে বাবা, পাওয়ার তোর কাছেও থাকবো, অয়, বুঝছত নি? অয়, নাই। চেয়ারম্যান অইয়া আনলে আমারে চিনতেও নাই, ইখান আমি জানি বেলাইলে। আচ্ছা, যাই হোক, চাচা যাই কি? না। ভোট দিন যা। আচ্ছা। হ্যাঁ? আর আপনার শরীর কত ভালা আছে তো? অয়, ভালা আছে। না, ভালা আছে। জিও কি দাও, ঠান্ডা ডায়েট ডাক্তারের কিছু টেকা পয়সা দিও। আমার কাছে দিলে ইও, আমি দিমুনে বুঝাইমুনে। তে চাচা যাও, দুই বাতা। আচ্ছা, দিমুনে, কাট্টুশ আলীর কাছে দিমুনে। অয়। ইয়াল্লা, কাট্টুশ আলী না যেতে আমি পাস করলে চাচা, ই ঘর ইলা থাকতো না বা। আচ্ছা। উপরে দিয়ে উঠবো না নি। আমার এমরা করবায় তুমি। মানুষের সামনে জুতা দিয়ে রাখতে পারো, দূর। ভাতিজা, বালা নি? চিনছো নি চাচারে? ইলেকশন যে আইছে, চাচা চেয়ারম্যানিত খাড়াইছে। ইনশাআল্লাহ, মার্কা উর্কা হোকা ভোট দিমু। তুমি ভোট দিবায়? মন থাকি কইরায় নি? আচ্ছা, বাবাজি। রাখো। কাট্টুশ আলী, ভাতিজায় ভোট দিব। আমি কইছি না, এ নিজে কইছে। তার ভোট উঠছে নি? এত বয়স কত? এগুলো তো মিয়া ভোট উঠছে না। ইনা সময় নষ্ট করে। এই, রাস্তাত পারছ না, যা, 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 যা। এলার বেটাই যা তো। না, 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 দাঁড়িও না। তোর মা বাপর ভোট আছে না? মা বাপর ভোটর দরকার নাই বা, মা বাপর কাছে মা বাপর ভোট চাইমু মিয়া। তুমি মিয়া পাগল মিয়া। তে ঠিক আছে। যাও। তুমি করে পড়ি গেলা, তুমি করে, আমি ফোনো মাতরাম, বুঝছি, বুঝছি, বুঝছি। তানরে চিনো নি? জি, জি। চিনো নি? জি। তার নাম তেরা মিয়া। জি। ওউ যে গলা দেখরায়, জি। আর ওউ নাভি, কতখান পর্যন্ত কইলজা। জি। বুঝছো নি? জি। মানুষ খুব বালা। তাইন ইবার নির্বাচনো খাড়া অইছে। চেয়ারম্যানই তো। চেয়ারম্যানই। কইরাম তে কইবার তো। আল্লাহ মাবুদ, তুমি হকল মাতো বেশ দেরি মাতো। না, ঠিক আছে। তাইন চেয়ারম্যান অইলে তুমার উপকার কিতা অইবো? তানরে ভোট দিলে। ভোট দিলে উপকার। ইখান আমি কইরাম। ও গাড়ি তাইন চালানি লাগতো নায়। কিতা চালাইবা? না, গাড়ি চালাইবা, কিন্তু এই গাড়ির মধ্যে ইঞ্জিন লাগাই দিবো। বুঝছো নি? আর এই যে রোড, এই রোডো তো ঠান্ডা, এই যে আরো বউত তো আইয়া গেলা। জি। এই রোডো দেখরায় নি, ফেক, মাটি, এই সেই বিভিন্ন ধরনর, টানতে কষ্ট অয় না নি? জি, কষ্ট অয়। তানরে যদি ইখান দিলাও, ইখান একবারে মনো করলা তুমার টাইলস লাগাই দিবো। না, আগে ভোট দিতে। ও, ভোট দিয়া পাস করানি বাদে আর কি টাইলস লাগাই দিবো এই রোডো। জানি? অকটাউ। তে চাচা, ভোট দিও তানরে। ভোট দিবা। চাচা, দিও কিতা? চাচা, আউকা, আপনে আউকা। ও। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ভালা আছইন নি? ভালা, আল্লাহ রাখবে। ও চাচা, ওই ইলেকশনো খাড়াইছি। আমারে মায়া করতা? কিতা মায়া করতাম? বাড়ি কই, ঘর কই, চিনলাম না। পরিচয় তো, আমি তেরা মিয়া বা। আপনে নবো কথা, আচ্ছা, জিও, ও, আপনার ভোট কোন সেন্টারো? আমার ভোট তো এই দেশো নাই কথা। কোন দেশো তুমার ভোট? আমার দেশো। যাও, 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 যাও। ইখান তো আগে কইলে অই যায় রে বাবা। তোর ইনো ভোট নাই। যাও। হ্যাঁ? দেখরায় নি বলে? না, না, এই সারা জীবন ওটা গাড়ি না, চালাইবো। তুমারে লাগি কইছি, এ যেছা খানো মাততায় না, তুমি যেছা খানো মাতিলাও। চাচা। না, বাদ দাও, আর মাততাম না। না, চাচা। আও। ও আমার বাবা। এ বেটা, হুনছো নি বে? গাঁও তো নষ্ট অই যায়। কাট্টুশ আলী অগে বুদ্ধি দিয়া তেরা মিয়ারে খাড়া করিলিছে ইলেকশনো। চেয়ারম্যানি বুলে খেলাইতো তেরা মিয়া। তেরা মিয়া? ও। কে বুদ্ধি দিছে? কাট্টুশ আলী? তো কাট্টুশ আলী বুদ্ধি দিছে। তো তেরা মিয়া কিতা করবো? গাঁওর অবস্থা আরো নষ্ট অই যিবো। সমাজটারে নষ্ট করি ফালাই দিবো। ওই, ওইটা তো আসলে বুঝরা না। গাঁওর মানষে বুঝরা না। যুব সমাজে বুঝতে অইবো আমরা। না, না, ইগুরে কুনু অবস্থাতে ভোট দেওয়া যাইতো না। পাগল অইছস নি ভোট দিতাম? কুত্তায় কামড়াইছে নি আমরারে ভোট দিতাম? ইগু পাস অইলে গাঁওটা আরো নষ্ট করবো। কিতা অবস্থা শুরু অইছে? ইগুরু টেকা তুলা অই গেছে, খাড়াই যায় ইলেকশন। ইলেকশন যেমন আর কি মানে একটা খেলা অই গেছে। ওই, ওই। ও বেটাইন, বালা নি রে তোমরা? আসসালামু আলাইকুম। এই, তুমি তাইন সালাম দেও কেনে? সালাম তো দিমু আমি। না, না, তারা পুরু, তারা দিতো পারে, আপনারা সম্মান দের তারা। আচ্ছা, আচ্ছা। এতে কুনু দিও না। মেম্বার, কিতা কররায়, বালা আছো? জি, বালা। তোমার তো আর উন্নতি অর না, আচ্ছা, যাই হোক, কইব নে। কিতা কররায় বা? জি, বালা আছি। বালা আছো, জি। আচ্ছা বা, হুনো, অনে যে কারণে তোমার আসলে মাতানি, কিন্তু ডিস্টার্ব দিলাইলাম, মনো কিচ্ছু নিও না। জি, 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 জি। গফ মনো অয় আছলা। জি, জি, ঠিক। ইলা গফ আমরাও করছি এক সময়। আচ্ছা, বিষয় অইলো গিয়া আরিয়া, তাইন নির্বাচনো খাড়া অইছে, বুঝছো নি? এলাকা তো আমরার উন্নয়ন। চেয়ারম্যানিত, চেয়ারম্যানিত। চেয়ারম্যানির খানতা কইরাম রে ভাই, কইবার তো না। খালি তো। তে তুমি মাতো। না, আমি না, না, মাততাম না। না, না। তাইন চেয়ারম্যানিত খাড়া অইছইন, তাইন চেয়ারম্যানিত মানে আমরা যদি হকলে তানরে মিলিয়া পাস করাই, তে ই এলাকাটা আমরা, আমরার নানি? তুমি তাইন আমরা এলাকার ভাই ভাতিজা। জি। ঠিক আছে নানি? অনে আমরার এলাকার এখন খাড়া অইছইন, তানরে যদি আমরা ভোট দিয়া পাস করাইতাম পারি, তে তো আমরা যে কুনু সময় যে কুনু দায় দাবি গিয়া পূরণ করতাম পারমু, উন্নয়ন অইবো এলাকার। তে তুমি তাইন আছো নি হকল তান লগে? জি, আমরাও তো চাই নতুন একজন নির্বাচিত অইতা, কাম কাজ করতা। ইন তো নতুন, ইন তো আর কুনুদিন খাড়া অইছইন না। ইবার খাড়া করলাম আমি, আমিও তো চাইরাম নতুন। টিনর চাল কার ঘরো? আমার ঘরো আছে। তোমার ঘরো? জি। কও কিতা করা লাগবো, পাস করার পরে? তুমি অনে গেলায় গি, অনে তার চালো। না, না, সেবা করলে তো আগে করতাম না নি কিছু। আগে তো করবা, তুমি অনে কই থাকি করতায়? ইটা তো সরকারর তহবিল থাকি আইবো। ওই। তুমি পাস অওয়া বাদে। দিমু করিয়া দিমু, ঢালাই করিয়া দিমু। সবটা মোটামুটি আপনারা কুনু চিন্তা করবা না, তুমি তাইন কেউ, বুঝছো নি? আমি এলাকার আরো ময় মুরব্বির লগে আলাপ আলোচনা করছি, গ্রিন সিগন্যাল সবে দিছে। সবে কইছে ভোট দিবো। জি, আমরারও পাইবা। ইতা পাইবা, দিতে দে না, তুমি দিতো কারে? জি, জি, জি। আচ্ছা, দিও বলে, তুমি বলে ফুটবল খেলাস? জি। বালা খেলাই। বালা খেলাই। আমি একজোড়া আমি দেখছি না। তারে একজোড়া বুট দিও। হ্যাঁ? তোমার পাওর সাইজ কই দিও। তাইন এখান বুট দিবা, হ্যাঁ? তারা যাই কি? জি। বুট দিমু ইলেকশন পরে। দিবা এনে বুক মিলে তারা লগে। ইলেকশন খাইবা? দিমু নে। জুতা দিমু ইলেকশন পরে। জুতা বুট সমান নায় নি? ওই যে বুটই কেন? হ্যাঁ। জুতা নাই। আচ্ছা, আচ্ছা। কত হইল? তুমি বাকি? জি। তার লগে তো আরো মিলাইছি। জি, জি। ওই আমরার লাগি কিন্তু কাম করে। আচ্ছা। জি। আর তুমি না, এর আইও, তান বাড়িতে আইও। জি। বিকালে আড্ডায় নবই, এটা এখন হনো বইয়া দিবা এনে। ইলেকশনের আগে সপ্তাহ ফিরি। ও, তারা। তুমি মিয়া আকসা নক চলতা। জি, জি। হনো বইয়া আড্ডা দিও, চা নাস্তার ব্যবস্থা আছে, হ্যাঁ? জি, জি, মিলে আমরা। তার বালা থাকো রে বাবা। জি, জি। ভাত খাইবা সময় মতো। খাইবা। জি। তার যাই কি? আচ্ছা। আসসালামু আলাইকুম। খাইতাম কিন্তু আমরা মার্কা খাইয়ার লাগি তুমি সবে খাটতা, মিছিলে যাই। জি, পাইবা আমরা রে। একটা মানুষে না করে না রে, কাটতে না করতো না রে ভাই, এইবার তো মারে গ্রিন সিগন্যাল দেখছো নি, ফিল। হুনো বাটপারর মাত, তার অনো বুলে মিছিল মিটিংও বুলে যাইতাম। তুই নু কইলে নতুন মানুষ স্যার। ইতা তো বেটা নির্বাচনী মাত, ইতা তো মাতা লাগে মানুষ, বুঝো না? আচ্ছা, ওর বাবা, যাই কি? যাই নি তো, চল। চিন্তা করিও না, বেশি মাতিও না। না, জুতা কইয়া লাভ নাই, জুতা বউত ক্ষয় অই গেছে আমার। 4 মাস না 5 মাস পিনতাম পারলাম না, ইলেকশনে আমার জুতা তলা দেখরায় নি, জুতা ক্ষয় করতাম নায়। তুমি যে মিয়া আসলে অত খারাপ, আমি তো জানতাম না। কিতা? জুতা খুলিয়া তুমি আটরায়, মানুষর কাছে বুট চাওয়া দিবায় নি? না, না, বুট আর দেখিয়া তো পিন্দিলিমু, ফটফটাইয়া। তা খবরদার, খবরদার। ইনো তুমি নির্বাচনো জনগণরে দেখাই দিবো, তুমার কলিজা বউত মোটা, বুঝছো নি? কলিজা মোটা। কলিজা মোটা। নির্বাচন বাদে মনো করলা ছোট করিলা, তুমি তে থাকে ওর কিছু যায় আয় না। বাইরে নয়া জুতা খাই গেছে। ওখান ফিন্দো, ফিন্দো। তুমি মিয়া, ইস। তা তুমি সিগারেট পালাম মিয়া, দূর। মানষে উঠিয়া কইবো গান জুড়ে গেছে। আরে বাহ। সিগারেট এই তোমার যে চিনি, আর মানুষ তাহলে ফালাই দিবো। আচ্ছা। আমরা গরিব তো। কোনো হাল্লা আছে নি, না, আমি সিগারেট খাই দিবো। না। বেটায় মারতা। বুঝছি। আও। আচ্ছা, ঠিক আছে, যাও। আল্লাহ যিন পাঁচটা করাইলেন তো। কই রে বাবা? ঠান্ডা মাথা। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ভাইসাব, ভালা আছইন নি? আলহামদুলিল্লাহ। আচ্ছা, আচ্ছা, মাথা। তাই নির্বাচনো খাড়া অইছে। বুঝছো নি? চেয়ারম্যানিত, চেয়ারম্যানিত। তো খুশির কথা। সবে নু মিলিয়া ভোট দিতায়। জি। বুঝছো নি? ইনশাআল্লাহ। এলাকার উন্নয়ন অইতো। তানরে ভোট দিলে এলাকার উন্নয়ন অইবো। অইবো। ইনো কিতা করো? ইনো গাই না দেখা? দেখা, দেখা, দুধ দিব দেখায়। গাই। কোথাও উদা মারে না তো? না, না। তো কিরাইলা ফুটা খাইলেই? কাট্টুশ আলী, হেজা আমায় না জানো। গরু লইয়া দিমু। আচ্ছা, যাই হোক, গরু তো দিবায় লইয়া। দুধ খাইবায়। গরু সবরেও দিবায়, এলাকার বহুত মানুষরে, ইটা সরকারি তহবিল থাকি আইবো, আইলে দিবা তাইন। তে ভোট দিও, হ্যাঁ? যুগ নি যুগ? ও ধরুক জুক, সমস্যা নাই। জুকে ধরিল, এলাকার আমি সেবা করাত লামছি, নয় যে জুক তাইন জুকে ফুকে যে পরিশ্রম করা রে ফুত, তোমাতান লাগি খালি, খালি তোমাতান লাগি। সবে বাপর ভোটটা। ও, তার আব্বা, তোমার আব্বা আছইন তো? না। নাই, সমস্যা নাই। যাওরা যাউগা গিয়া, তান ভোট আমার বাস্কত যাইব। মরায় ভোট দিব কিলা? সিস্টেমে। কিলা? না, আচ্ছা, ঠিক আছে, বুঝছি। আচ্ছা, বুঝছি, ইটা মাত মনে পড়ে। আচ্ছা, ভোট দিও। আচ্ছা। দেখি। গরু কয়টা আপনার? গরু চাইরটা। চাইরটা। আটটা অইব। তবে আমি পাস করা পরে। আচ্ছা, ঠিক আছে। চল, যাই কি? আটটা অইব। সালাম দাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বা, অপু মিয়া, আর মানুষ উনুষ নাই নি? ভাই, মানুষ তো আরো অইলা অনে, বেটাইমে ফালাইছইন মিটিং, খালি মানুষ নাই। ও না, বেটাইমে আমি কইছিলাম বিকালে বেলা অইলে একটু ভালা। আর এইসব সব তো কাম কাজে ব্যস্ত। তার কিতা কথা, আমরা শুরু করি দেই। জি, শুরু করি দেউক্কা। সম্মানিত উপস্থিত আমার মুরব্বিয়ান, যুবক ভাইয়েরা, আজকে আমরা ইনো তাহির ভাইর বাড়িত বওয়ার মূল উদ্দেশ্য অইলো, তানরে কইয়াউ আমরা ইনো মিটিং ফালাইছি, তাইন আমরারে সাহায্য সহযোগিতা করছইন, আমরা তান গেছে ঋণী, চেয়ারম্যান সহ আমরা সব ঋণী তান গেছে, যেহেতু আমরারে বইবার সুযোগ সুবিধা করিয়া দিছইন। বিষয় অইলো গিয়া আজকে আমরা কিতার লাগি বইছি, আপনারার মনে মনে অনেক বিষয় জানা আছে, তার বাদেও ভাঙ্গিয়া কইরাম, আমরার ইউনিয়ন নির্বাচন আইছে, এই ইউনিয়ন নির্বাচনো আপনারা জানইন যে আমরার তেরা মিয়া প্রার্থী হিসাবে বর্তমানে কাজ কররা ফিল্ডো, আপনারার লগে বিভিন্ন সময় বিভিন্নভাবে যোগাযোগ করছইন, আপনারা সমর্থন দিছইন বিধায় গিয়ারে মনে করি লউক্কা তাইন ইনো খাড়া অইতে এটা জিও পাইছইন। আর তান মূল উদ্দেশ্য অইলো গিয়া, ইনো খাড়ানির মূল উদ্দেশ্য অইলো গিয়া যে এলাকার উন্নয়ন করতা। আমরার এলাকাত দেখো বিভিন্ন ধরনর বিভিন্ন সমস্যায় জর্জরিত, এই সমস্যাগুলা দূর করার লাগি তাইন আসলে মূলত খাড়া। আর এই তাইনরে খাড়া অইবার মূল সাল্লাটাও আমি বলতে পরামর্শটাও আমি দিছি যে আপনে খাড়া অউক্কা, মানষর লাগি কাম করউক্কা, মরার পরর দিন মরবা না, বাঁচিয়া থাকবা যুগ যুগ। আপনার উন্নয়ন, আপনার এই মানুষর, গণমানুষর কাম করিয়া আপনে যুগ যুগ মানষর ভিতরে বাঁচিয়া থাকতা, এর লাগিও তানরে খাড়া করছি। এখন আমি আসলে অনেক বিষয় কইতাম পারতাম না, তান মনর ভিতরে অনেক বিষয় আশয় আছে আমরারে লইয়া। এখন ই বিষয়গুলা তাইন খুলিয়া কইবা, আমরা তার কথা খান্তা হুনি। কউক্কা। বক্তৃতা দিতাম তোমার লাখান। আপনে কিতা করতা এলাকায় ওটা কইতা। অয়। আসসালামু আলাইকুম, সম্মানিত এলাকাবাসী। আমার বংশর জীবনে আমার কেউ চেয়ারম্যান অইছইন না, অইছইন। আমার চাচা, বাপ নায়, চাচা, চাচার চাচা চেয়ারম্যান আছলা। আমিও অউ চেয়ারম্যানিত খাড়াইছি, আর ইলা কুনুদিন মাতিছি না কেউর লগে। তো যুদিন আপনারা আমারে অভ্যাস অইব। অভ্যাস অইব আমার, আপনারা সাপোর্ট দিলে আমার অভ্যাস অইব। তো আপনারা যুদিন আমারে ভোট দেইন, একটা কথা না কইয়া আমি পাররাম না। অয়, আমি করুণভাবে কইরাম। একটা জিনিস আমি খুশি অইছি আপনারার গেছে, যার দরজাতো গেছি, আপনারা কইলজা বড়, কেউ না করছইন না আমারে যে ভোট দিতা নায়। আমি, অয়, আপনারা কেউ না করছইন না, এর লাগি আমি আপনারার গেছে চিরঋণী, সারা জীবন ঋণ থাকমু। তবে কথা অইলো, আপনারারও কথা কিন্তু ঠিক রাখতে অইব। আমারে কইছইন ভোট দিবা। তারার কথা ঠিক না থাকলে তারা ইনো আইলো নে। অয়, আসলে তো আপনারা ইনো আইছইন, আর আমারে ভোট দিতা। দূর মিয়া, খালি কান্দো কেনে আমরা? কইবা আমারে পাস করাইতা। না, নিওলা। আমি কই, উবা থাকো। তে আমার বক্তব্য, আমার বক্তব্য টাইম দিবা। আসলে, আচ্ছা, বউক্কা, আপনে বউক্কা, কইরাম। আমার আবেগে। বুঝছি, আমি বুঝছি। উপস্থিত ভাই অকল আমার এলাকার, বিষয় অইছে গিয়া রিয়া, তাইন আসলে বড় দরদি মানুষ। আপনারা সবরে একত্রিত দেখিয়া মনর দুঃখে ঢেউ উছলি গেছে। ঢেউ আইছে। তান দুঃখে আসলে অনেক বিষয় কইতা পারে না, কিন্তু কাম করবা, এই গ্যারান্টি, এই ওয়ারেন্টি আপনারারে আমি দিলাম। ইনশাআল্লাহ এই এলাকাত উন্নয়নর বন্যা বইলিমু। ইনশাআল্লাহ এই এলাকা মডেল টাউন হিসাবে মডেল কিতা? স্বীকৃতি পাইব। আর আপনারা সবে গিয়া ভোট দিতা, আপনারার যারা মা বইন আছইন, ঘরর যারা বিয়া শাদি করছইন, বউ বিনি লইয়া নির্বাচনো যাইতা, খাটতা। এর বাদে একটা গোপন সংবাদ আপনারারে আমি কইয়া দিলাইরাম। আপনারা যেন ইনো খাটবা বা জিও করবা, অবশ্যই আপনারা বিভিন্নভাবে কাম কাজ কররা, ঠিক আছে না নি? বিভিন্ন ধরনর ব্যবসা পাতি ফালাইয়াও তো আইতে অইব না নি? জি। এখন ইনশাআল্লাহ আপনারার এই লস কাভার করার দায়িত্ব আমি লইলাম। ইগু তান গেছ থাকি আমি যেমনে পারি উদ্ধার করিয়া দিমু, আপনারা আমরার লগে থাকতা। আর সব থাকি বড় কথা অইলো, আমরার এই এলাকাত একজন চেয়ারম্যান খাড়া অইছইন, আমরা তারে পাস করাইতাম। আপনারা আমরার লগে আছইন নি? জি, জি। সবে কাম করবা তো? সব লগে আছি, আছইন আমরার। যাই হোক, এখন বিষয় অইলো গিয়া রে, আপনারা যেহেতু আমারে কথা দিছইন, ইনশাআল্লাহ আপনারারে পাইতাম, আর আমরা তেরা ভাইরে বিজয়ী করতাম। ঠিক আছে না? জি, জি, ঠিক আছে। হ্যাঁ? ঠিক আছে। তে আর আজকের মতো আমরার কথা অনো আমার শেষর একটা কথা কইমু আপনারার গেছে। কইলাম। জি, কউক্কা। আপনারা আমার ভাই, আপনার মা আমার মা, আপনার বইন আমার বইন, আপনার বউ আমার বউ, আমার বইন। আপনারা কথা ঠিক থাকতো। অত আমার কথা। ই এলাকার মানুষর কথা ঠিক আছে। এর বাদে তো আমি আছি। কাট্টুশ আলী যেহেতু আছইন, কাট্টুশ আলীর মানুষেরা, আমি কাট্টুশ আলী সবর, হ্যাঁ? জনতার মাল আমি। আমির আলী, আখনির মশা লইয়াও। বেশি আনিও না, যেটা মাথা আছে, মাথা দেখি দেখি আনিল। আর যারা বাড়িত নেইন, তারার লাগিও দিলাইও। আখনির ব্যবস্থা আপনারার লাগি থুড়া, থুড়া করে শিন্নি আমরার তেরা ভাইয়ে করাইছইন। সব একবারে যদি তবরুক হিসাবে মুখো দিলাইন, আমরা বড় খুশি অইমু। যাও, ও দরজার সামনে টুকি যা, আনো কি যাও। আখনি আউক, আমরা সবে খাইয়া দেই। আরে বাহ। ওই তোমারে আমি কইলাম। না, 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 তুমি একটা জিনিস বুঝো না তো। তুমি একটা জিনিস বুঝো না। তুমি নির্বাচনো খাড়া অইছো। হ্যাঁ? নির্বাচনো খাড়া অইছো না? খাড়াইছি, অয়। তোমার আচার ব্যবহারের ব্যাপারে চেয়ারম্যানর লাখান থাকতো। তুমি যদি এই ধরনের মানুষর লগে রাগ করি মাতো, একটা কান্দি দেও, তে একটা কিলা এড়াইলাও, ইটাও তো অইতো নায়। কান্দি কেনে জানো নি? কান্দলে বুঝবো এগুর ভিতরে দয়া মায়া আছে। ভাবি আইছইন নি, অনো বউক্কা, তুলেন না, আমার কান্দাম কে বুঝবো? না, না। এই, আচ্ছা, তুলেন নৌকা। না রে বাবা, মাতিও না, মাথা উঠা নষ্ট। ভাবি বউক্কা, আপনার লগে দুখান মাত মাতি। ও যে একটা কাম করলা, ওগু কতখান সঠিক করলা? না, ব্যাপার অইছে আমার বংশর মাঝে কুনুগু চেয়ারম্যানি খাড়াইছে না। বংশ খাড়াইছে নি? খাড়াইছে না। আমার তো, আমি বহুত চেয়ারম্যানর লগে আছলাম। আমার তো একটা ফিল্ডর এক্সপিরিয়েন্স আছে। এক্সপিরিয়েন্স কিতা? এক্সপিরিয়েন্স। অভিজ্ঞতা। অভিজ্ঞতা, ও দেখো, অভিজ্ঞতা। আমার মনে হয় কিন্তু মদনও পড়ছে। টাউনো। আচ্ছা, যাই হোক, যেন বড় পড়ছইন, ভাবি তো পড়ছইন, কারণ আমি জানি। অন বিষয় অইলো গিয়া রিয়া ভাবি, তাইন নির্বাচন, আজকে গেছি আমরা একটা প্রচারণা, বুঝছইন, একটা মিটিং। যত মানুষ, বাক্কা খালি জোয়ান জোয়ান ফুয়াইন। ইতা মানুষ সব কি মনে লগে আমি এনে মেরে চলি, সব মানুষে তো আমার কথা, বুঝছইন? অয়, অয়। এখন তাইন একটা ধরি কান্দি দেইন, একটা ধরি রাগ করিলেন, মানুষর লগে যদি সুন্দর করি না মাতইন, নির্বাচনের সময় যেগু বাপ নাই, ওগু বাপ, বুঝছইন নি? যেগু ভাই নাই, ওগু ভাই। যেগু বউ নাই। বউ নাই তো এগু বউ। না, না, বউ নাই, এগু নাই, এগু নাই, এগু নাই, এগু নাই। সব বলো। আপনে হুনউক্কা, আপনার চারিত্রিক দিক ভালা রাখতে অইবো। রাখতে অইবো। আপনে বুঝাইতে অইবো যে আপনার চারিত্রিক মনর ভিতরে যে যেতা থাকউক, কুনু হালা মনর ভিতরে দেখবা নি। তেরা মিয়ার মন খারাপ। এখন হুনউক্কা, আমি কই আপনারে। ভাবি, আমারে কিন্তু বাদে দুষতা পারতা না নির্বাচন পরে। একবার আমি সুজা সাজা কই দিলাম। আমি কিন্তু তানরে একবারে ছোট ছোট জিনিস পর্যন্ত হিকাইরাম, কিলা মানষর লগে মাততা। হ্যাঁ। মনো করিলউক্কা আপনে একটা নির্বাচনো একটা সমাবেশো গেছইন। হয়। নির্বাচনী প্রচারণাত। এই প্রচারণাত ডাইনে মানুষ, বাউয়ে মানুষ, হবায় মানুষ, হবায় মানুষ, চাইরমুখায় মানুষ। তাইলে আপনে কিতা করতে অইবো? সবর সামনে বইয়া আসিমু। আপনে কিন্তু বেজার অইতা পারবেন। আমার আসিয়ে কইবো তারারে আমি ভালোবাসি। হয়। কিন্তু মনটা কিন্তু ভালা পাইতাম না। দূর, খালি তুমি মনর ভিতরে যাও, আমার কথা বুঝো। আচ্ছা। মনে করিলা ভাবি মরি গেছে। ভাবি, মানে রাগ করইন না জানো আপনে, মানে একটা মনে করিয়া কি? খেডিলর মরা, মনে করিলউক্কা মরি গেছইন। তার বাদেও কিন্তু আপনে নির্বাচনো খাড়া অইছইন গতিকে, বুঝছইন নি? আপনে আসি গিয়া আমাকে বইতে অইবো। কিলা বইবা? সবর মুখে আসি মুখে চাইবা। তার বাদে যখন আপনারে ডাকবা, বলে এই মুহূর্তে আপনারা সামনে চেয়ারম্যান বক্তৃতা দিবেন, আপনে আসেন। হয়। হ্যাঁ। আউ মনে করিলউক্কা আসেন কইলা, কওয়া বাদে আপনে উঠবা। উঠবা কিলা? ওলা। সম্মানিত আমার ইউনিয়নের ছোট বড় মুরব্বিয়ান ভাই ও বোনেরা, আসসালামু আলাইকুম। আর কিন্তু বেলা থাকবো। ওলা। কিতা লাগি জানো নি? ইগু এটা সম্মান দেখায়। সুরুল্লাহ, তুমি অপরাধী। না, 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 দূর মিয়া, খালি বুঝো না রে বা। বেশি মাতিও না, দেখান, দেখি ওখান কোন। আচ্ছা, আচ্ছা। আমি, আমার ছোটবেলা থাকি একটা ইচ্ছা, আমি জনগণর সেবা করতাম। আপনারার সেবায় আমি নিয়োজিত থাকতাম। আপনারা আমারে সুযোগ দিতা। আমি নেতা অওয়াত আইছি না, আমার নেতৃত্বের কোনো প্রয়োজন নাই। আমি শুধু চাই আমার এই ইউনিয়নের, আমার এই ইউনিয়নের উন্নয়ন, উন্নয়ন, উন্নয়ন। আর এই উন্নয়নের সুযোগ আপনারা আমারে করিয়া দিতা। করিয়া দিতা, ভোটর মাধ্যমে। দেখি খরচ হয়। পয়লা সালাম দিতাম না আদাব দিতাম? সালাম আদাব, মুসল্লি হিন্দু মুসলিম, তো বউততা থাকবা। আসসালামু আলাইকুম। সামনে দি, সামনে দি। আসসালামু আলাইকুম। সম্মানিত, কান্দা দিলে আবেগ আইতো নায়। আবেগর কোনো দরকার নাই, সুন্দর করি মাতো। সম্মানিত এলাকাবাসী, আমি আপনার স্কুল, এলাকার, এলাকা। আমি আপনার এলাকার এক ছোট ভাই চেয়ারম্যানিত খাড়াইছি, পাস করমু। আপনারা ভোট দিলে পাস। পাস করা যাও। তুমি কইবা, আমার নেতা অওয়ার কোনো দরকার নাই, আমার চিন্তা অইলো গিয়া উন্নয়ন, এলাকার উন্নয়ন করা। অয়, কইমু, কইমু। আমি নেতৃত্ব লাগি আইছি না। আমার ছোটবেলা থাকি একটা ইচ্ছে অইলো গিয়া আমি এলাকার উন্নয়ন করতাম। হ্যাঁ? আর মানষর লগে সুন্দর করি মাততাম, আসি মুখে। ঠিক আছে নি? সব সময় খালি মুখ মেলাই থাকতো, মেলাই থাকতো, বারো লাগান। মানুষ খুশি অইযিবো, বুঝছি আমি। আচ্ছা, তে ভাতর ব্যবস্থা আছে নি? অত সময় ধরি হুনরাম, শেষ নি বুঝানি? বুঝাইরাম ভাবি, শেষ অর না। বুঝাইতে বুঝাইতে তো আমার মাথা শেষ করছো, আমার ভাইর মাথাও শেষ করিলাইছো। আর কিতা বাকি আছে? আর একবার টেকা দিবা তাইন। লাস্ট ফিনিশিংর টেকা, ইলেকশনর আগর দিন রাইত বাটা লাগে না নি? বাটা লাগে। আমার ভাইরে সাফ না করিয়া দিমু, আর এক টেকাও তুমারে দিত না। তে তো তুমি বুঝমু, ফারো নৌকাইয়া ডুবাইলায়, ঘরর বউ অইয়া। অখান বুঝমু না নি আমরা? দাঁড়াই, না। না, অইছে। আচ্ছা ভাবি, জি, যাও, অইছে। ভাত লও, যাও। খানি লইলউক্কা, যাউক্কা। খাইরায় তো, চপ্পর চপ্পর। আমার ভাইর টেকায়ও খাইরায়। খাও, দেখমু নে কত ফিরাইয়া দেও। চেয়ারম্যান অই গেলে দেখবায় নে। শেষ কররায় আমার ভাইরে। চেয়ারম্যান অই গেলে। আচ্ছা, আপনার বউর জাত কিতা? জাত বালা। কি জাত? জাত তো আমি বাদ বা। হিগু বালা। মানষে বিয়া করবার সময় উফরেদি করে না নি? আমি বালা উফরেদি করছি। না, তুমি যে জাতে খাসা, ইখান আমি দেখিয়াউ বুঝ পাইছি। তুমার জাত বালা না, ইখান আমি জানি। অইছে, অখন ইতা যদি উড়াও, ভোট দিবো নি মানষে? না, ইখান তো আর উড়াইরাম না, তুমি তো জাতে চৌধুরী না, এর বাদে আমি কইরাম তুমি চৌধুরী। এরে, জিও। নিজর মানুষ বা তুমি, এর লাগি। মিয়া, মিয়া বংশ তুমার। কইরাম, তা মিয়াও নায় তুমি। আচ্ছা। তুমি কিতা আছলা ইখান আমি জানি। তারা আইও, বাক সাইডটা খাইলে। চলো। না, ডাক দিব। বহ, ডাক দিব। হ্যাঁ? ও, লইলাও, সকাল লইলাও। ডাক দিব নে। আজকে রাইত যাইব, উত্তরাটি যাইবা নি? যাইতাম তো বুঝছি, আমার তো আর পাও চলের না রে ভাই। ডাক্তারো যাইতাম আমি। বাদ, আইও, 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 হেজার দো, হেজার দো। জি ভাবি, আইরা। হেজার দো। ভাই, ভালা আছো নি? জি। কিতা করো ওরাতে? জি, জি। ভাই, না, আগেও চেয়ারম্যান আছলাম। তুমার সেবা যত্ন করছি, করছি। আর ইবারও ভাই খাড়াইছি। ভাই, ভাই, খেয়াল করতায়, আর ভাইরে ভোট দিতায়। জি, ইনশাআল্লাহ, দিমু ভোট। যা, যাইগি, ভালা থাকিও। জি, আচ্ছা। আমার কাট্টুশ আলী আমার ভোট নষ্ট করি দিছে। কাট্টুশ আলী, বাবা, বাবা। আমার ভোট নষ্ট করি দিছে। আমি অতদিন ধরি বুঝাইছি। কিতা কইছে? তারা কিতা কইয়া গেছে? তুমি শান্ত, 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 মাতিও না। ইতা কিতা কইছে? কিতা কইছে? কইছে ভোট দিতাম তানে। আমি কইছি না নি? আমি মাতরাম, আমি মাতরাম। ও, মাতো। এই বেইমানর ফুয়া। হিদিন তো তোরে, আচ্ছা হুন, গাইল দিলে টেকা পাইছো নি হাজার? আমি যে দিছলাম। তুমি টেকা মাতো তো ওখানে। পাইছি। উঠিয়ে দিব। পাইছত নি? দিছি না তোরে? অয়। তারে দিছি, দিমু, আরো দিমু। ই অইলো গিয়া। হে কিতা কইছে তোরে, তারে ভোট দিতে? হ্যাঁ। হে যে গত 5 বছর চেয়ারম্যান আছে। কিতা করছে? কিতা করছে? কুন্তাও নাই। হ্যাঁ। কুন্তাও নাই। তে দিছে নি কত টেকা? না। তে আমি তো চেয়ারম্যান অইবার আগে বিচারা তো তুমারে দেওয়া আরম্ভ করিছি। হয়। চেয়ারম্যান অইলে কিতা দিবে এখন তুমি কল্পনা করো না কেনে? না। সিধার ঘরো সিধা কুন্দানোর। বুঝছো নি? হয়। ওই জান ঠান্ডা অইলো। তুমি আমার মানুষ বা, দূর। আমার মানুষ। ভোট দিব। তুমি যদি মিটিং মিছিলে থাকবো। হয় না, ঠিক আছে। মিটিং মিছিলে তো থাকতায় তুমি। তুমারে তো কইলাম মিটিং মিছিলে থাকতায়, আমরা গরিব হেল্প অই। বুঝো না কেনে ইখান? মিটিং মিছিলে থাকতে অইবো রে। ইলেকশনর আগে রাস্তাত বারইবায় না। বারইলে কিতা অইবো? আবার গিয়া কইবো ভোট দিবার লাগি। না, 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 বারো, বারো। তে খরচ আমি দিমু। তুমি ইয়া বেশি মাতো। তুমি যাইবায়, তেরা মিয়ার বাড়িত। হন্তা কি আমরার লগে সব সময় প্রচারণাত থাকবায়। থাকবায়। এর বাদে এলাকার মানষরে বুঝাইবায় যে তেরা মিয়া একজন যোগ্য মানুষ, তান যোগ্যতা আছে চেয়ারম্যান অইবার, ঠিক আছে নি? আর তোর তো বউও নাই, মাও নাই, কুনু আমরাও নাই। দিমু, পাস করলে বউ, মা, সব বউ তুমি দিবায় কিতা? কই দেখি মি আমরা। বিয়া করাইয়া। বউ কিতা সরকারে দিব নি তুমারে? বউ কিতা তহবিলে দেয় নি? না। আমরা গরিব হেল্প অই, বেশি মাতো। টেকা দিলে বিয়া করবো। বিয়া করাইয়া তারে দিমু নে, তার হে গরিব মানুষ, তারে আমরা সাহায্য সহযোগিতা করমু। তার অখন যাওগি, ভোট তেরা মিয়ার বাক্সো। তেরা মিয়ার বাক্সো দেই। হ্যাঁ। এই তো। সিল মারবো। সিল মারবা। আর স্লোগান দিমু। হয়, ঠিক আছে। সবটা দিবা, যাও, আচ্ছা, যাও। আরো কি করি নষ্ট করি দিব। আও, আও। অখন নষ্ট তো তুমি মিয়া, তুমি আসলে আমার কথা যাইরায় না। না, যাইরাম। তুমি আসলে ই যে বাটে, তুমার তো আর আসলে টেকা পয়সা দুর্বল রে ভাই। বুঝলে না তুমি? হার্টর সমস্যা। না, না, তুমি টেকা পয়সা তুমার ভাইরে ফোন করি আরো আনা। ইতা টেকা পয়সা অইতো না রে ভাই, ফিল্ড নষ্ট করি আরছে। ইয়া, যদি দেখতাম না। ইগু দেখিয়া তো মনে করলা, হে তো আমার মানুষর লাগি মনে করলা, আমার কথার অবাধ্য অইতো নায়। মাটিত গইড়ি কেনে দিছি জানো? কেনে? আমির আলীয়ে বুঝতো, বেটা মরি যাইবো, ভোট না দিলে। রে ভাই, তুমি এইখান তো অবশ্য তুমি ভালো কইছো। চাচা, যাও। চাচা, ভালা আছইন নি? আচ্ছা। ইটা আমার মানুষ নি, ইটা ভোট তুমার মনে অইলো শরীলো মারি দিব। কইয়া দিতে, বুঝছো নি? ঠিক আছে। ইটা টেনশন করিও না। আর মনে কিতা করতাম? আওয়াজি যাই দে। দেখি ইটা টাটা ফালাই দিব। টাটা কিন্তু ফালাই দিব। আরো ভোট নষ্ট করি দিব ইটায়। আমরা দৌড়ি না, দৌড়ি না, আস্তে রে বা, দৌড়, আমার জানে মানে না রে বা, আমরা দৌড়, বেটা, তোর লগে যাইতাম না। ও কাটা। ও ভাই, শুনা ভাই, শুনা ভাই। আমারে মাঝখানো আটকাইস না। তুমি দৌড়ো কেনে মিয়া? তুমারে কইছি দৌড়বার লাগি? আমরা গরিব ভাই, নির্বাচন কত chairman time pass করাইছি। এইগু তো ঠিক আছে। এর লাগি তো আমি এগুর লেঙ্গুড়ে ধরছি বা। বাঘরে বাচ্চা বালা। চেয়ারম্যান যে ভাই যা। টেকা লই আইছো নি লগে? আনছি, দিমু, দিমু, দিমু। আও। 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 ও, আবার ঢুকে। আমার ভোট নষ্ট করলে আমি পরে গিয়া আমি কিতা করতাম বা? এটা জিনিস তুমি বুঝো না বা। ভোট নষ্ট করলে আমি কিতা করতাম? নাও করছিলাম, বাদ দেও, বাদ দেও, হুনলায় না? অউ বুড়া অগুর কথা হুনিয়া অউ অবস্থা অইছে। একটা বার তো আমার কথা হুনতায় না। আইজ যুদি তুমার কিচ্ছু অইযিতো, আমার কিতা অইলো? আমি কারে লইয়া থাকলাম অনে? একবার তো আমার কথা হুনতে রাজি না। চেয়ারম্যানি, চেয়ারম্যানি, চেয়ারম্যানি কইতে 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 শেষ। আসসালামু আলাইকুম ভাই। ভালা আছইন নি? দেখো না। নির্বাচনে তো ভাই হার জিত আছে। একজন আমরা হারমু, একজন জিতমু। এই, ঘরো যাও। ও ভাই, জি? টেনশন করেন না কেন? ইউনিয়ন তো আমরার, আপনার আমার সকলর। আমরা দুইজনে মিলিয়া ইউনিয়নর উন্নয়ন চাইতাম, উন্নয়ন করতাম। অয়, উন্নয়ন করমু আমরা মিলিয়া। আমি তো চেয়ারম্যান না, চেয়ারম্যান তো আপনে। না, ইটা ঠিক আছে ভাই, আমার মানে আপনে চেয়ারম্যান। বাক্কা টেকা নু চেয়ারম্যান না। কইলিছি ভাই। না, টেনশন করেন না, আর দোয়া করেন যেন আমার লাগি। আর আমরার লাগি, আমার যে কুনু দরকার লাগে, আমারে ফোন দিবা, আমার কাছে যাইবা, সার্ভিস সহযোগিতা করবো আমি। আর দুইজনে মিলে আমরা ইউনিয়নটা চালাইতাম, উন্নয়ন হইতো উন্নয়ন। মালা আমাদের। যে আপনে চেয়ারম্যান, আমি চেয়ারম্যান না, আমি মনে করি আপনে চেয়ারম্যান আছেন। এরকম কি ভাই? দোয়া করেন যেন। আর চিন্তা করিয়া লাভ নাই, যেটা তো অওয়ার অইগেছে, অনো বও। কত বুঝাইলাম, ইটা চেয়ারম্যানি খেলিও না, খেলিও না। বউরে, তুই হাছা কথা কইছস, আমি কাট্টুশ আলীর কথায় ধ্বংস অইগেছি। আমার ভাইর অতটা টেকা। তুই রাগ করিস না, 21 লাখ টেকা আমি খরচ করছি। তোরে তো কইছি আমি কম। 21 লাখ টেকা? আমি যে বাঁচিছি, অখন আল্লাহর কাছে শুকরিয়া কর। তুমি অউ কাট্টুশ আলীর লাগি 21 লাখ টেকা খরচ করছো? কাট্টুশ আলীর লাগি না, তার কথা। এক কথা আমার দিকে। এরা ভাই। কিতা করা ভাই? মাত্র, মাত্র 7400 ভোটে তুমি ফেল করলায়। বাবা, মোট ভোট কতটা আছলো? 7600। তাইন কতটা পাইছো? 200। বাকি 7400 হে নিছে গি? তার টেকা বেশি, তার টেকার জোর বেশি। এর বাদে হে পাঁচবার, খুব 5 বছর চেয়ারম্যান আছে, একবার করে চেয়ারম্যান, মানষর লাগি বহুত কাম কাজ করছে। এই নতুন, এর লাগি কইলাম, ভাইরে ভাই, তুমার ভাইরে লন্ডন ফোন দেও, ফোন দিয়া কও, মনিয়াটা বড় করি পাঠাইতো। হ্যাঁ, আমার কথা কেউ হুনে, খালি টেকাই পারতাম না, টেকা পারতাম না, টেকা ছাড়া কে তুমি? এই কাট্টুশ আলী। মাতিও না তুমি, তুমার লগে আমার মাত নাই। এই গলার সুর লামাইয়া কথা কও। ভাইরে বাবা। তুই কছাইন, আমি চেয়ারম্যানর যোগ্য আছলাম না? তুমি তো যোগ্য নায়। আমি কইছলাম নি চেয়ারম্যান অইতাম? তুমি কইছো না অবশ্য, ইখান ঠিক। আমিও তুমারে কইছি। কইছলাম তুমার লাভর লাগি, আমার লাগি নায়। মাতিস না বউ। ও দেখছো নি? তুমার লাভর লাগি কইছলাম। আমার এই যে কাছে আমার রেশন টেশন পাইলায় না। না, তুমার মুখে আর চাইতাম কিতা ভাই? তুমি তো আমার কথা হুনলায় না। রেশন পাইলায় না, এই সময় তুমার উগার বললো না, আমারে কিতা দিলায়? কাট্টুশ আলী, তোরে আমি খুব মায়া করতাম। দেখি, মায়া করতো কিতা বুঝছি। এই কাট্টুশ আলী, তুই অত মায়া করতে ও মাই গো, মাই গো।